ซ้ำนัดไว้อยู่ โอ้ แขนโจโกเลยพี่น้อง มดแดง อันนี้ก้อยไข่มดแดงครับ มดแดงไต่รวยๆ มันขึ้นอ่ะ อันนี้ขั่วแม่เป้งพี่น้อง นะครับ สุดยอดอาหาร สวัสดีจ้า ปุ๋ยอีสานบ้านหนองน้อยจ้า มื้อนี้สิมาป่นเห็ดปวกพี่น้อง ได้เห็ดปวก เฮาได้เห็ดปวกมาล่ะ สิมาขูดขามันออกพี่น้อง ขูดขา ขูดขี้ดินออกแล้วจั่งสิแช่น้ำ แช่น้ำเกลือเด้อพี่น้องเด้อ แช่น้ำเกลือ ผู้ลางคนก็ต้มเอาเลยก็ได้ ต้มทั้งขี้ดินนี่ล่ะมันออก แต่ว่าบ่มัก ย้านมันอันนั่นเข้าไปในหั่น ขี้ดินสิเข้าไปในเส้นนี่ เฮามาขูด งัวหลุด ไอ้ปุ้ยไปผูกงัวอยู่พี่น้อง ไปพี่น้อง สิพาไปเบิ่งแม่วันศิลป์แหย่ไข่มดแดง แต่ได้บ่บุคือ ต้นนี้ก็แหย่สามเทื่อเด้อพี่น้อง เอาละครับพี่น้อง ห้างอยู่สูงๆ ว่ะ มันสิมีแม่เป้งติ ฮะ ก็เอาหมู่ว่านนี่แหละ ห้างอันต้นหมู่ ต้นนั้น เอาไปแกงใส่เห็ด ใส่อันอิหยังเกาะ อันหน่อไม้ อากาศครึ้มพี่น้อง มีปะ อู้ มีอยู่ มีอยู่ มีแต่แม่เป้งว่ะ โอ้ย แตกงามๆ อยู่ ตึงอ้วน ก้อยแม่เป้ง โอ้ ตบแฮงในก้นกะตารูเด้อ พี่น้องแม่เป้ง เอาอัน เอาออกจากหม่องหั่นนะ ส่งข้าวให้หมาหน่อยกันพี่น้อง มันสวยแล้วมันหิวมันว่น คนก็บ่จั่งกิน คนของก็เอาอัน จ่งไว้ตอนหนึ่งแถมมันกินอีก พี่ พี่กินข้าวเร็วๆ เร็วๆ ครับพี่น้อง ร้านนี้กาแฟ อ่ะ กิน กิน อ่ะ กินได้แล้ว กินได้แล้ว ย่านคนให้ มากิน มากิน ไอ้ปุ้ยยังบอก มันเขาย่าน เอานี่ไป อ่ะ เร็ว เร็ว เห็นบ่ เบื่อเต้ยปุ้ยยังบอก เดี๋ยวเบิ่งหน้า อ่ะ เร็ว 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 เด็กๆ กินแล้ว กินเร็ว เป็นหมาบ่สวนลวดพี่น้อง ท่านได้กินข้าวเทื่อได้นี่หัง ตัวนี้ กิน กินนี่ล่ะ กินเร็ว กินเร็ว จั่งใดบ่กินข้าวหั่นน่ะ คือว่นหน้าว่นหลังดูบ้างหั่นน่ะ กินเร็ว หน้าคือกาแฟคักเลยนี่ หน้าแหลมๆ น่ะ อ่ะ กิน กิน ตัวนั้นขนหลาย ตัวนี้สิอันนั่นก็ ตัวนี้สิเป็นแข็งแรงกว่าตัวนี้ ตัวนี้มันนั่น แต่ว่าตัวนี้สิกินข้าวดีกว่า มันเป็นมอยๆ ใส่มอยคือแม่มันไหลนี่ อีน้อยๆ นี่ น่ะ ฮะ เดี๋ยว เดี๋ยว อันนี้ อันนี้ อ่ะ ให้น้องกินก่อนนี่น้อง กินขนมพี่น้อง ขนมตุ้มตาม เขาว่ากิน เดือดแล้วเอาน้ำปลาแดกใส่ เดี๋ยวเฮาก็เอาขึ้นมาป่นพี่น้อง ขั่วมดแดงพี่น้องมาเนี่ย ขั่วแม่เป้ง เฮาก็เอาหมดเลย ต้มออกจักสองสามน้ำโลด มันแม่มันหลาย บัดนี้เฮาก็ห่อใบกระโดนเฮา เฮ็ดอิหยังเกาะเพิ่นเอิ้น เมี่ยงติ พู้นน่ะ ไปขัวก่อนเด้อพี่น้องเด้อ จั่งกินนำกันจ้า เอาล่ะพี่น้อง บัดนี้เฮาสิป่นเห็ด กระเทียมเด้อพี่น้อง สองกีบก็ได้ ไข่มดแดง ตะกร้อย เอาเลยกระเทียม สองกีบ แล้วแต่ผู้มัก มักใส่ก็ได้ แต่ว่าแม่วันศิลป์ก็มักอยู่ เห็ดอันคันย่านมันบ่นั่นก็ฟักก่อนก็ได้เด้อ ฟัก ฟัก อันนี้บ่ฟักดอก ตุยลุยตะไลเอาเลยพี่น้อง นี่เห็ดปวก ตำก่อนเนาะ เทื่อละหน่อยๆ ก่อน กุ้ง ไข่มดแดง โอ้ พี่น้อง อันนี้ก้อยไข่มดแดงนี่ครับนี่ บ่ทันได้คน นี่ครับ ไข่ล้วนๆ เลย อีกตัวมันต้มอยู่พี่น้อง เอาน้ำส้มมันออก จักสองสามน้ำ อันนี้ซุปเห็ดปวก ซุปเอา สิซุปเอาพี่น้อง ใส่ข้าวคั่วนำจักหน่อย ใส่ข้าวคั่ว เอาบักพริกใส่แล้ว พริกป่น แก่นโจโกดีแท้พี่น้อง ฝานผักหอมใส่ บ่ต้องตำอีกดอกพี่น้อง อันยั่วเอาเลย สิกินบ่พี่น้อง หอมมีหัวยืน ซุปเห็ดปวกพี่น้อง แซ่บๆ นำกันเด้อมื้อนี้ มากินนำกันครับ แฟนคลับสู่ผู้สู่คน ซุปเห็ดปวก ไอ้ปุ้ย ไอ้เสือใหญ่ลาวบ่ได้อยู่อันซอยอันนั้น เอิ้นลาวกินข้าวแหน่เด้อ กินนำกันเด้ออ้ายเด้อ ลาวอยู่ซอยอัน ท่าอิฐบ่ ซอยท่าอิฐ อยู่ร้านลาบอัน ลาบอุบล ร้านลาบอุบล ก้อยเสียจักจานแหน่เด้อ ก้อยเสีย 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 ข้าวคั่วตำบ่แหลกพี่น้อง นะครับ ยังได้หยำ ไปหมดละ เดี๋ยวสิได้ตำใหม่ หอมข้าวคั่ว ข้าวคั่วหัวหอมใส่ อันก้อยมดแดงเอาหยังใส่ไปนี่ ใส่หมดซุแนวแล้ว คนใส่กันหมด นี่แหละครับพี่น้อง หน้าตาอยู่ในครกก็เป็นตาแซ่บแล้วพี่น้อง เกลือสามผงสอง กินบ่ได้เด้อเด้ ซุปเห็ดนี่ บ่ มันอันนั้น มันหวาน เห็ดปวกก็หวานอยู่แล้วอยู่ นิดนึง แล้วปลาแดกเสียเปียกก็นัวพอแฮงแล้วพี่น้อง นั่นได้สิมาเล่นนำอีกบ่พี่น้อง ลาวมาดูอยู่เด้ เดี๋ยวลาวผ่านลาวก็มา ลาวก็คิดฮอดลาวก็สิมาติเนาะ คำนัดไว้เลย โอ้ แข็งโจโกเลยพี่น้อง มดแดง ไป กินข้าวนำกันพี่น้องบัดนี้ มาเด้อพี่น้องเด้อบัดนี้ ไป กินข้าวนำกันพี่น้อง มาเด้อพี่น้องบัดนี้ กินซุปเห็ดปวกนำกันพี่น้อง อันนี้ก้อยไข่มดแดงครับ มดแดงไต่รวยๆ มันขึ้นน่ะ อันนี้ขั่วแม่เป้งพี่น้อง นะครับ สุดยอดอาหารอีสานบ้านเฮาเนาะพี่น้องเนาะ นี่ครับ ขั่วมดแดง เอาไว้ใส่นี่ ส้มย่าตู้นี่ นี่ส้มย่าตู้ อันนี้ใบผักกระโดนพี่น้อง มาห่อกิน ขั่วมดแดง สุดยอดเลยครับพี่น้อง ตัวมาให้ มันจะออกฝาด ฝาดกับส้มมันก็เข้ากัน พี่น้องมาลองเบิ่งพี่น้อง เข้ากัน กินนำกันครับ แฟนคลับสู่ผู้สู่คนแล้วครับ ปุ่มให้กันเลยพี่น้อง นี่มันแซ่บ หากินยากเลยพี่น้อง เออ พี่น้องผู้ใดคิด เด้อพี่น้อง มาเด้อ โพดโพด คักขนาด คิดฮอดบ้านมากินข้าวนำกันเด้อพี่น้อง ขั่วแม่เป้ง สุดยอดมากครับพี่น้องเอ้ย ขั่วมดแดง คันมันแก่กว่านี้มันสิแซ่บอยู่พี่น้อง ใช่พี่น้อง ซุป อ่ะ ตัวนี้ก็บ่ตายเบิด ก็ต้มของฝัง มันใจมาหากัน ใจถึงนะ ลวกผักแป้นพี่น้องเนี่ย ต้มสามน้ำพอดีพี่น้อง แต่ว่าหั่ง เบิ่งติล่ะแม่เป้ง ออกจากถ้วยแล้วพี่น้อง ลงมา เดี๋ยวไปใส่ก้อยไข่มดแดง แม่เป้ง ถือกันขนาดได้เปื่อย ติดมานำยังไง นี่พี่น้อง ต้มเห็ดปวกค่ะ หวานหวานพี่น้อง พ่อเขาเจ้าอยากได้อ่ะ กับยอดผักกาดเศษคือกันค่ะ ลวกผักกับหวาน เพราะลวกผักพี่น้องเอ้ย ป่นเห็ด ซิมเบิ่งแล้ว ซุปเห็ดนี่ บ่ต้องได้ใส่อิหยังอีกเลย สุดยอด พอดีมับ ผักกาดเศษก็เอานำหมู่นี่แหละพี่น้อง ต้ม สร้างน้ำค้างนะ ต้นหน่อยต้นใหญ่ ปลอดสารพิษหมดพี่น้อง แต่ว่าก็ล้างจักหน่อยเนาะพี่น้อง นะว่าปอดก็หลาย ยุงมันหลาย ยุงมันจับมันเนาะ ซุปก็เป็นยางเนาะ เห็ดปวก หวาน ต้มยำตู้ก็แซ่บอยู่ เอาขึ้นมานำหมู่เนี่ยจ้ะ อันนี้มันหยัง ปลา ปลาหัวขาด ที่ดำๆ นำหมู่อะ อิหยัง เมนูปลาหัวขาด สุดยอดเลยพี่น้อง ไม่เน่าถิ่มจักอัน หัวต้มน้ำว่าผสมเลยพี่น้อง มันผสมในอาหาร มันออกมาอยู่ รักษาน้ำมัน ต้มโดนบ่ได้เขาก็ ทำดีๆ นะ เดี๋ยวลูกไปเรียนในท้องอยู่ ครบมัน ข้อหลอดลม ยากเลยเด้ ยากเหมือนงูหอดแว่นครับพุ่นเนี่ย หอดน้ำพีน้ำหนองพุ่นเนี่ยเนาะพี่น้อง จะว่าคุยหายไปใส่ แม่เปียงกัด แม่เปียงกัดคอ กัดหลอดลม กินมันครบส่วนตัวแนวพี่น้อง แม่เปียงจังน้อยกับแกจังแซ่บ กงหม้อเฮาเนี่ย มาเด้อพี่น้องเด้อ มีแต่แม่มันได้ไข่กะทิมานำเลย น่ะ เอาเลย เด็กๆ เด็กๆ อันน้อยๆ ให้กินกับปลากระป๋องบ่กินพี่น้อง ส่งเขากับปลากระป๋องบ่มัก บ่เอาน้ำอันต้มอันเห็ดนี่แม่ น้ำต้มปลาแดกนี่ จ้งให้ยังกินแหม อันน้อยๆ แหม หมาน้อย บ่มักปลากระป๋องให้ เลี้ยงง่ายคือพ่อคือแม่มัน แต่ว่ากินขนม มันแซ่บขนม มันกินเอา กินเอา บรรยากาศครึ้มฟ้าครึ้มฝนพี่น้อง แต่บ่ตกจักเทื่อ ครึ้มแล้ง ฝนสิแล้ง ฟ้ามืดฟ้ามัวเพิ่นว่า ยังอีก ฝนสิดี ฟ้าแจ้งจ่างป่างเพิ่นว่า ว่าจั่งซั้นติ คิดว่าว่า เสาร์อาทิตย์ วันศีลหยุดกับอ้าย นี่พาไปแหย่ใหม่พี่น้อง พาลูกไปแหย่มดแดงเลย มดแดงกะกัดลูกจ้ะ ยืนกันแท้พี่ตัว ก็สินั่งยืนตรงฮังมันเลย ฟื้นมาแล้ว แม่เปียง เนาะ ก้อยไข่มดแดง แถมแม่เปียงพร้อม เอาใหญ่ ไปจุ่มเลย รสเอาไม่หมด ต้องให้ได้กินอีกละ ขั่วแม่มดแดงก็สุดยอดอยู่หั่นพี่น้องเอ้ย แม่มันคือใหญ่กว่าลูกเนาะ เออ ลูกมันคือใหญ่กว่าแม่ ลูกมันเด้เนาะนี่เนาะ แม่เป่งมา มันบ่ มันลูกมันบ่ ได้แล้ว เกิดมาเห็นแม่เป่งเลย บ่ นี่แม่นลูกมดแดงบ่ แม่นอยู่เด้ มันเป็นไข่ไหม มดแดงมันไข่ออก เป็นแม่เป่ง มีแต่ตัวแม่เนาะขึ้นเนาะ เอิ้นว่าแม่เป่ง ตัวถือเขาไปว่าพ่อเป่ง โอ้ สุดยอดเลยพี่น้อง สองสามมาห้อง คักขนาด ผักมีสี่ใบ กล้วยอ้อยซอยปีมันพี่น้อง แซ่บ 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 มันชื่นชอบ กดไลค์กดแชร์แหน่เด้อพี่น้อง ติดตามนำพร้อม กดไลค์กดแชร์กดติดตาม มักก็กดไลค์ บ่มักก็กดไลค์ สิบอกหยังหยามมันสิว่าเด้ กดกระดิ่งนำแหน่เด้อพี่น้อง กดแชร์ให้แหน่เด้อ เป็นกำลังใจให้ทีมงานแหน่เด้อ มื้อนี้เอาไว้ส่ำนี้ก่อนจ้า ซุมเห็ดปวกก็แซ่บหลายพี่น้อง ก้อยไข่มดแดงก็คักขนาด ขั่วแม่มันอีกก็ตื้มไปอีกพี่น้องเอ้ย เอามื้อนี้ส่ำนี้ก่อนจ้าพี่น้อง สวัสดีครับ